އެ ސުވަރުގޭގެ ނިޢުމަތްތައް ދެކިވަޑައިގެން ޖިބްރީލުގެފާނު ވިދާޅުވީ، އިބަ އިލާހުގެ ޢިއްޒަތްވަންތަކަން ގަންދީ ވިދާޅުވަމޭ، އެ ސުވަރުގޭގެ އަޑުއަހާފި ކޮންމެ މީހަކު އެ ސުވަރުގެ ވަންނާނެ. އެއަށްފަހު ސުވަރުގޭގެ ވަށާގެން މީސްތަކުން ނުރުހޭ މަކާރިހުތައް، ނުރުހޭ ކަންތައްތައް ކުރާ ހިތްނުވާ، ނަފްސުގެ އެދުންތަކާ އިދިކޮޅު ކަންތައްތައް ﷲ ތަޢާލާ ލައްވާފަ ޖިބްރީލުގެފާނަށް ވަޙީ ކުރޭ މިހާރު ވަޑައިގެން ސުވަރުގެ ބައްލަވާށޭ، އެ ސުވަރުގެ ދާން ތިބީ ކޮންބައެއްތޯ؟ ޖިބްރީލުގެފާނު ވަޑައިގެން އެ ސުވަރުގެ ބައްލަވާފަ ވިދާޅުވީ، އިބަ އިލާހުގެ ޢިއްޒަތްވަންތަކަން ގަންދީ ވިދާޅުވަމޭ، ތިމަން ކަލޭގެފާނު ބިރުފުޅުގެން ވަޑައިގަނޭ، އެ ސުވަރުގެ ވަންނާނެ ހަމަ އެކަކުވެސް ނުވެދާނެތޭ. ނަރަކަ އުފައްދަވާފަ، ނަރަކަ ބައްލަވަން ފޮނުއްވީމާ، ނަރަކަ ބައްލަވާފައި ނަރަކާގެ ރާޅު، އަލިފާނުގެ ރާޅުތައް އެއް ރާޅުގެ މައްޗަށް އަނެއް ރާޅު ބިންދާތީ، އެކަލޭގެފާނަށް ފެނިވަޑައިގެން އެނބުރި ﷲ ތަޢާލާ ޙަޟްރަތަށް ވަޑައިގެން ދަންނަވަނީ، އިބަ އިލާހުގެ ޢިއްޒަތްވަންތަކަން ގަންދީ ވިދާޅުވަމޭ، އެ ނަރަކާގެ ވާހަކަ އަޑުއަހާފި އެއްވެސް މީހަކު ނަރަކަޔަކަށް ނުވަންނާނެ. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަރަކާގެ ވަށާގެން ނަރަކަޔަށް ދާން ހުރި މަގުތައް އެއީ އިންސާނުގެ ނަފްސުގެ އެދުންތަކާއި ޝަހުވަތްތެރިކަން ކަމުގަ ލައްވާފަ، ﷲ ވަޙީ ކުރޭ މިހާރު ވަޑައިގެން ނަރަކަ ބައްލަވާށޭ. އެ ނަރަކަޔަށް ބައްލަވާފަ، ޖިބްރީލް ޢަލައިހިއްސަލާމް ﷲ ތަޢާލާ ޙަޟްރަތަށް ދަންނަވަނީ، އިބަ އިލާހުގެ ޢިއްޒަތްވަންތަކަން ގަންދީ ވިދާޅުވަމޭ، ތިމަން ކަލޭގެފާނަށް ބިރުފުޅުގެން ވަޑައިގަނޭ، އެ ނަރަކައިން އެއްވެސް މީހަކު ސަލާމަތް ނުވެދާނެތޭ.